Good morning. I'm very, very happy to be here. Although politically, I'm not a great fan of cycle. Otherwise, I do appreciate whatever you guys are doing early in the morning. And I'm very, very happy to be here and actually very proud to be associated with this event. When AIG came to me with this initiative, when they said, ma'am, we are going to end this program in April 24th, I said, this cannot be a program which can be ended. This has to be a program which should be ongoing. This has to be a program which all of us take responsibility very seriously and promote it throughout the year. That should be the goal. Because today when we look at India, today when we look at the world, very, very young people succumbing to diseases like cancer, it's just growing and growing. It is very, very painful. And none of us honestly have any clue. As governments, we try to do a lot. We try to make sure that the food that we, that the people get is not adulterated. Telangana government has been very, very proactive in terms of putting on PD cases, PD acts, and booking a lot of cases and making sure we control the adulterated food. But as you know, it just seeps into our systems, and the kind of pesticides, the amount of pesticides that we use, it seeps into the system. If we just tell our people to eat healthy, it is also a responsibility on all of us, governments, companies, and even device manufacturing companies, to try and use as eco-friendly ingredients as possible. So that is something Telangana government has been pioneering and trying to do that. Other than that, of course, healthcare. In terms of healthcare, we are very proud. We call Hyderabad the medical hub of this country. And at times, throughout Asia, especially into AIG, we see influx of patients coming in from all over the world, not only India. We are very proud that AIG is in Hyderabad, and we are very, very proud of Dr. Maheshwar Reddy Garu, who has just received honors from the government of India. And wherever we go, I only say that he's a son of the soil, and we are very proud, and he's the best doctor in the world, and very, very friendly doctor as well. So doctor ni chudagane sagam rogam tagipothadu antaru kada, Maheshwar Reddy garu chudagane almost 80% tagipothadu. ఎందుకంటే భయపెట్టకుండా ఫ్రెండ్లీగా జరిగేదేంటో అన్ని భాషల్లో వివరించగలిగేటటువంటి వ్యక్తి కాబట్టి వారిని చాలా మంది ఇష్టపడతారు. స్టార్టింగ్ ఫ్రమ్ మై మదర్, ఎవ్రీబడి వాంట్స్ టు గెట్ ఒపీనియన్ ఫ్రమ్ హిమ్. సో ఐమ్ వెరీ థ్యాంక్ఫుల్ టు నాగేశ్వర రెడ్డి గారు మీరు ఇచ్చేటటువంటి సర్వీస్ కి. పైగా పర్టికులర్ గా ఏఐజీ గురించి మాట్లాడినప్పుడు ఇందాక నేను అడుగుతా ఉన్నాను, నేను కోలన్ క్యాన్సర్ గురించి చాలా ప్యాషనేట్ గా తెలంగాణ అంతా కూడా అడ్వకేట్ చేయాలనుకుంటున్నాను. కాకపోతే ప్రతి సంవత్సరం ఈ టెస్ట్లు చేసుకోవాలంటే మరి ఎంత ఖర్చు పెట్టాలి, తక్కువ ధరల్లో మా ప్రజలకు అందుబాటులో ఉంటుందా అంటే వేరే హాస్పిటల్స్ లో సగం డబ్బులకే మా దగ్గర ఆల్మోస్ట్ టెస్టులు చేసేటటువంటి ఒక ఇనిషియేటివ్ ఉందని చెప్తా ఉన్నారు. సో ఐమ్ వెరీ హ్యాపీ సార్. బట్ ఐ షుడ్ ఆల్సో వార్న్ యూ, తెలంగాణ గవర్నమెంట్ టేక్స్ హెల్త్ కేర్ వెరీ సీరియస్లీ. మీతో మేము పోటీ పడతాం. ఎంఎన్జీ లాంటి హాస్పిటల్స్ ని చాలా స్ట్రెంగ్తన్ చేసి మా ప్రజలకు అందుబాటులో ఉండేటటువంటి క్యాన్సర్ ట్రీట్మెంట్స్ ని హైదరాబాద్ లోనే కాకుండా జిల్లా కేంద్రాలకు కూడా తీసుకెళ్లేటటువంటి ఒక ప్రయత్నం జరుగుతాం సార్. అందులో కూడా ఐ స్ట్రాంగ్లీ బిలీవ్ పబ్లిక్ ప్రైవేట్ పార్ట్నర్షిప్ ఉన్నప్పుడే హెల్త్ కేర్ అనేటటువంటి సస్టైన్ అవుతుంది, సక్సెస్ అవుతుంది, ప్రజలకు కూడా అందరికీ అందుబాటులో ఉంటుంది. అల్టిమేట్ గా మనం ఎవరమైనా ఇంత బాధ్యతతో పొద్దున్న 5:30 లేసి వచ్చి ఇంత సైకిళ్ళలోకి ఇవన్నీ చేసేది ఎందుకంటే మన ప్రజలకి మన వాళ్ళకి తెలియాలని చెప్పి. సో ఈ సందర్భంగా తెలంగాణ ఆడబిడ్డలకి మరీ ముఖ్యంగా నేను రిక్వెస్ట్ చేసేది ఏంటంటే మన హెల్త్ మళ్ళీ చూసుకున్నాంలే ఇంట్లో అందరు బాగున్న తర్వాత అని అనుకోకండి. మన హెల్త్ కూడా మనకి ఇంపార్టెంట్. మనం కూడా రెగ్యులర్ గా చెకప్స్ చేయించుకోవాలి. అది బ్రెస్ట్ క్యాన్సర్ కావచ్చు, కోలన్ క్యాన్సర్ కావచ్చు, ఇవాళ రకరకాల క్యాన్సర్లు వచ్చి లక్షలాది మందిని తొట్టను పెట్టుకునేటటువంటి సందర్భాన్ని గమనిస్తా ఉన్నాం. కాబట్టి దయచేసి రెగ్యులర్ గా చెకప్స్ చేసుకోవడానికి మరీ ముఖ్యంగా మహిళలు చొరవ తీసుకోవాలని చెప్పి నేను రిక్వెస్ట్ చేస్తా ఉన్నాను. అదేవిధంగా అన్ఫార్చునేట్లీ ఈ కోలన్ క్యాన్సర్ గురించి మాట్లాడుతూ ఉంటే చిన్న చిన్న పిల్లల దగ్గర నుంచి కూడా ఇప్పుడు కోలన్ క్యాన్సర్ వస్తున్నటువంటి వివరాలను వైద్యులు చెప్తా ఉంటే చాలా బాధాకరంగా ఉంది. కాకపోతే అది సగంకి ఎక్కువ మనదే తప్పు అని చెప్పి నేను ఇవాళ చెప్పక తప్పదు. ఎందుకంటే ఆహారాన్ని, అన్నాన్ని ఔషధంలాగా తీసుకుంటే ఆరోగ్యంగా ఉంటాము. అదే మనం తినాలి కదా, ఉన్నది కదా, అబండెన్స్ ఉంది అని చెప్పేసి ఇష్టం వచ్చినట్టు తింటే మాత్రం చాలా ఇబ్బందికరమైనటువంటి పరిస్థితులు ఉంటాయి. నేను ఒక ఉదాహరణ చెప్తాను మీకు. మా నాన్నమ్మ నాకు చిన్నప్పటి నుంచి ఒక మాట చెప్పేది, ఎప్పుడు తిన్నా, ఏ పూట తిన్నా, అది పొద్దున కావచ్చు, మధ్యాహ్నం కావచ్చు, రాత్రి కావచ్చు,
ఓన్లీ సగం కడుపుకే తినాలి బిడ్డ అని చెప్పి అది పదే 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 మన పూర్వీకులు ఎవరైతే ఉన్నారో వాళ్ళు అలానే ఫాలో అయ్యారు. వాళ్ళు తిన్నటువంటిది ఏదైనా కూడా మితంగా తిన్నారు. తినేటటువంటి కూడా న్యాచురల్ గా దొరికేటటువంటి మన దగ్గర దొరికేటటువంటి రాగులు కావచ్చు, సజ్జలు కావచ్చు, జొన్నలు కావచ్చు, వీటిని ఎక్కువ తీసుకునే ప్రయత్నం చేసినారు. మనం అవన్నీ మర్చిపోయినాము, వెస్ట్రన్ మాయలో పడ్డాం. నాట్ దట్ ఐ డోంట్ లైక్ పిజ్జా, ఐ లవ్ పిజ్జా, బట్ ద థింగ్ ఇస్ వెన్ యూ ఈట్ పిజ్జా, వెన్ యూ ఈట్ అ బర్గర్, హౌ టు కాంపెన్సేట్ అండ్ హౌ టు హెల్ప్ యువర్ బాడీ టు గెట్ రిడ్ ఆఫ్ వాట్ ఎవర్ ఇస్ రిమైనింగ్ ఈజ్ ఆల్సో వెరీ ఇంపార్టెంట్. దానికోసం కొద్దిగా తప్పకుండా మనము ఎక్సర్సైజ్ చేయాల్సినటువంటి అవసరం ఉన్నది. ఐఎమ్ హ్యాపీ ఇవాళ ఉమెన్ అందరూ కూడా వాళ్లకు అవకాశం ఉన్నంత మరకు ఎక్సర్సైజెస్ చేస్తా ఉన్నారు. దానికి ఫెసిలిటీస్ క్రియేట్ చేయడానికి తెలంగాణ ప్రభుత్వం కూడా, మీ అందరికీ తెలుసు, ఇవాళ హైదరాబాద్ నగరంలో 1200కు పైగా పార్క్స్ ని క్రియేట్ చేసినటువంటి ఘనత తెలంగాణ ప్రభుత్వం అంది. ఎక్కడికక్కడగా గ్రీన్ జోన్స్ ఉండాలి, ఎక్కడికక్కడ లంగ్ స్పేస్ ఉండాలి, ఎక్కడికక్కడ సేఫ్ వాతావరణంలో పొద్దున్నేస్తే ఆడబిడ్డలైనా సరే యువకులైనా సరే వాక్ చేసేటటువంటి విధానం, ఓపెన్ జిమ్స్ విధానం ఇవన్నీ పెట్టడం జరిగింది. అండ్ ఐ ఆల్సో ట్రూలీ అప్రిషియేట్ ద ఎఫర్ట్ ఆఫ్ ది బైకర్స్ హియర్ టుడే అండ్ ఐ విల్ సర్టెన్లీ టేక్అప్ ద ఇష్యూ ఆఫ్ హ్యావింగ్ బైక్ లేన్స్ ఇన్ హైదరాబాద్. కొన్ని in the newest part of the city we have ensured that bike lanes are there, especially financial district kavachu. Konni pranthallo ekkadaithe kottaga infrastructure develop chesamo akkada we have ensured there is biking lanes, but then koncham old areas lo, like for example even near KBR park where municipal administration I think tried to set up timings ki 6 to 9 we should leave the bike lane ani, but I see that nobody cares or nobody follows the rules. So we'll have to make it very fashionable to be able to bike in this city. Only then it will be successful. Government can apply, government can propagate any kind of rule, but that will only be successful when there is citizen partnership. So let us all again, once again, try and get more awareness to the people. As governments, we will also try and cooperate as much as we can. And let us see if any new areas are there where you want to recommend to the government. I'll personally be your ambassador as a from the bikers community and take it up with the government and try and do my best. So ivala AIG lo ochinatvanti adunathamainatvanti parignanantoni edaithe treatment gurinchi maatladta unnamo, I am happy that Prashant garu himself said although we manufacture various equipment which help in the treatment, he said very good things. He said prevention is much better. సో ఈ కోలన్ క్యాన్సర్ అయినా సరే వారు డాక్టర్ మహేశ్వర్ రెడ్డి గారు చెప్పినట్టు 50% ఛాన్సెస్ ఉన్నాయి మనము ముందే స్క్రీనింగ్ చేసుకుంటే అని చెప్పి, తప్పకుండా ఆ స్క్రీనింగ్ కోసము జిల్లా కేంద్రాల్లో కూడా అవేర్నెస్ కార్యక్రమాలు ఏర్పాటు చేయడానికి మా తరఫున కూడా ప్రయత్నం చేస్తాం సార్. బట్ యాజ్ ఐ సెడ్ ఇట్ హ్యాస్ టు బి అన్ ఆన్గోయింగ్ థింగ్, ఇట్ ఆల్వేస్ షుడ్ బి అన్ ఆన్గోయింగ్ థింగ్, ఒకసారితో ఆగేది కాదు. సో దానికంతా కూడా మా కోఆపరేషన్ పరిపూర్ణంగా ఉంటుంది. ఏఐజీని జిల్లా కేంద్రాలకు ఎక్కడ వచ్చినా కూడా మేము స్వాగతిస్తాము. ఇఫ్ యూ వాంట్ టు పుట్ ఇన్ ఎనీ హెల్త్ క్యాంప్స్ we will particularly be there to cooperate with you. Once again, thank you so much. మీరందరూ కూడా ఇంత పొద్దున వచ్చి ఇంత పెద్ద ఎత్తున పాల్గొన్నందుకు, అల్టిమేట్ గా ప్రజలకు ఒక మంచి మెసేజ్ వెళ్ళడానికి మనందరం కూడా భాగస్వామ్యమైనందుకు చాలా సంతోషంగా ఉంది. థ్యాంక్ యూ సార్. జై తెలంగాణ, జై హింద్.